예, 여러분 안녕하십니까. 뉴스9의 신동욱입니다. 어제 저녁 강원도 고성에서 발생한 산불이 강풍을 타고 번져 강원도 동해안 일대가 불바다가 됐습니다. 지금은 95% 이상 불이 꺼진 상태입니다만 거센 불결이 한때 속초 시내를 위협하기도 했습니다. 이번 불로 1명이 숨졌고 4,000명 넘는 주민들이 긴급 대피했습니다. 여의도 2배 면적이 잿더미로 변해 재산 피해도 만만치 않습니다. 정부는 국가재난사태를 선포했습니다. 오늘은 동해안 화재 소식을 집중적으로 전해드리겠습니다. 먼저 성민혁 기자가 보도합니다. 미시령 톨게이트에 들어서자 양옆으로 불에 탄 들판이 나옵니다. 강한 바람에 불씨가 삽시간에 번집니다. 불이 붙은 나무는 쉴 새 없이 흔들리고 바람이 심한 곳은 불꽃이 비처럼 내립니다. 산등성이는 온통 빨갛게 탔습니다. 우리 마을에 불났어요. 어떡하면 좋아요. 우리 집 어떡해. 산에서 내려온 불길은 공장과 주택을 가리지 않고 집어삼킵니다. 가건물도 순식간에 화염에 휩싸입니다. 사람들은 집을 버리고 피난길에 오릅니다. 하지만 연기와 불길에 가려 앞으로 나아갈 수 없습니다. 태어나서도 이렇게 불이 난 건 처음이죠. 많이 걱정되죠. 이게 지금 새 집인데. 물을 뿌려봐도 강한 바람에 속수무책. 뒷산으로 몸을 피해도 불길은 여전합니다. 여기 또 불 살아나요. 불은 어제 저녁 7시 20분쯤 강원도 고성군에서 시작됐습니다. 초속 30m에 이르는 강풍을 타고 번져 나갔습니다. 저쪽에서부터 불이 날렸어요. 이번 화재로 59살 남성 1명이 숨지고 1명이 다친 것으로 집계됐습니다. 고성, 속초, 동해, 인제 등에서 불에 탄 면적은 525헥타르로 여의도 면적 2배와 맞먹습니다. 주택 130여 채가 불에 탔고 대피한 주민도 4,000명이 넘습니다. TV조선 성민혁입니다.